오늘 이놈을 처음 들어보세요! 하면서 없어? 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 없다고 믿어도 되는 거죠? 정말 어쩐지 여러분들 너무 잘하더라 어쩐지 너무 잘 알고 있는 것처럼 너무 무섭나게 잘하고 있는 거라 여러분 저 물 한 번만 마셔도 될까요? 감사합니다 다음 곡은 제가 축제에서 한 번도 불러보지 않았던 노래예요 사실 OST라서 축제에서 곳에 앨범이 아닌 노래는 불러도 되나? 라는 생각이 들었는데 이번에 저도 오랜만에 축제이고 여러분들이 우선 만큼 어떤 곡이 부르시냐고 했더니 이 노래가 은근히 많았어요 사랑인 듯 안인 듯 이라는 노래인데 혹시 이 드라마 본 사람? 국보경 술려본 사람? 이 노래 아는 사람? 오 이 노래가 제 OST 중에서도 사랑을 되게 많이 받은 아주 굉장히 사랑 노래라서 오늘 여러분들께 한 번 준비를 해봤는데 어떨지 모르겠지만 한 번 잘 들어주셨으면 좋겠어요 사랑인 듯 안인 듯 해볼게요 estety 네じ 섹시 저 Person 샷 고퍼도 아버지 ligne iled Pay 고맙습니다.